สบายดีมีความสุขครับ พ่อแม่พี่น้องท่านผู้ฟังที่เคารพรักทุกท่าน ก็กลับมาพบมาพ้อกับกระผมมหาช่ออีกคือเก่า ในรายการผญามหาช่อพาม่วน ซึ่งมื้อนี้กระผมก็มีผญาก้อมมาฝากมาต้อนพ่อแม่พี่น้องท่านผู้ฟังอีกคือเก่า มาพบมาพ้อกันแล้วก็บ่ต้องเว้าหยังหลายยายห่างครับ นำผญาก้อมมาให้พ่อแม่พี่น้องได้ฮับฟัง ผญาก้อมบทที่ 1 ผญาเพิ่นว่า คันสิคอยแต่บุญมาค้ำ คันบ่ทำก็บ่แม่น คอยแต่บุญส่งให้ มันสิได้บ่อนใด คือจั่งเฮามีอาหารไว้ บ่เอามากินมันบ่อิ่ม มีลาบคันบ่เอาเข้าคุย ทางท้องบ่ห่อนเต็มได้แล้ว อันนี้ก็เว้าง่ายๆ แปลสั้นๆ คือเพิ่นว่าอยากได้บุญก็ต้องเฮ็ดบุญ คือจั่งว่ามีอาหาร คันบ่เอามากินมันก็บ่อิ่ม ทุกสิ่งเจ้าของต้องเฮ็ดเองทำเอง จั่งสิได้เอง อันนี้คือผญาเพิ่นว่าเนาะ คันสิคอยแต่บุญมาค้ำ คันบ่ทำก็บ่แม่น คอยแต่บุญส่งให้ มันสิได้บ่อนใด คือจั่งเฮามีอาหารไว้ บ่เอามากินมันบ่อิ่ม มีลาบคันบ่เอาเข้าคุย ทางท้องบ่ห่อนเต็มครับพี่น้อง ผญาก้อมบทต่อไป ผญาเพิ่นว่า คันได้กินกะปิแล้วอย่าลืมคุณบั้งปลาแดก บาดห่าเฮาแตกบ้านยังสิได้ใส่แกง คันได้เป็นใหญ่แล้วอย่าลืมคุณพวกไพ คันหากไพบ่พร้อม แป๋งบ้านก็บ่เฮือง อันนี้ก็ขออธิบายขยายความสั้นๆ ว่า ถ้าได้เป็นผู้ปกครองก็บ่ควรที่สิลืมประชาชนคนที่อยู่ทางลุ่ม ถ้าหากว่าประชาชนบ่พร้อมปกครองบ้านปกครองเมือง มันก็บ่เจริญรุ่งเรืองครับพี่น้อง เพิ่นจั่งเว้าเป็นผญาเตือนจิตเตือนใจไว้ว่า คันได้กินกะปิแล้วอย่าลืมคุณบั้งปลาแดก บาดห่าเฮาแตกบ้านยังสิได้ใส่แกง คันได้เป็นใหญ่แล้วอย่าลืมคุณพวกไพ คันหากไพบ่พร้อม แป๋งบ้านก็บ่เฮืองครับพี่น้อง ผญามหาช่อพาม่วนบทต่อไป ผญาเพิ่นว่า คันแม่นมีความฮู้พาโลเฮ็ดบ่แม่น ความฮู้ท่อแผ่นฟ้าเป็นบ้าท่อแผ่นดิน คือดังลิงเห็นแก้วมณีนิลใสส่อง บาดได้มาแท้ๆ คนเล่นดังเม็ดดิน อันนี้ก็ขออธิบายขยายความสั้นๆ ว่า มีความฮู้หลาย แล้วก็เฮ็ดบ่ดี คือฮู้หลายเฮ็ดชั่วหลาย บ่ต่างกันกับลิงได้แก้ว หาประโยชน์อันใดบ่ได้เลย พ่อแม่เฒ่าแก่โบราณเพิ่นจั่งได้เว้าเป็นผญาเตือนจิตเตือนใจสอนลูกสอนหลานว่า คันแม่นมีความฮู้พาโลเฮ็ดบ่แม่น ความฮู้ท่อแผ่นฟ้าเป็นบ้าท่อแผ่นดิน คือดังลิงเห็นแก้วมณีนิลใสส่อง บาดได้มาแท้ๆ คนเล่นดังเม็ดดินครับพี่น้อง ผญามหาช่อพาม่วนบทต่อไป ผญาเพิ่นว่า คันว่าความเฮาเว้า ขมในอย่าฟ้าวจ่ม ลางเทื่อขมขี้เพี้ย ภายหน้าหากสิดี อย่าฟ้าวติเตียนเว้าผักกะเดาขมขื่น ยามกินกับลาบก้อย สิหลงย้องว่าดี อันนี้ก็ขออธิบายขยายความสั้นๆ เนาะพ่อแม่พี่น้อง ว่าผญานี่เพิ่นหมายความว่าแนวใด ก็หมายความว่าคำเว้า คำว่า คำติติง ติเตือน คนส่วนใหญ่มักสิบ่อยากฮับ มักสิบ่อยากฟัง แต่ให้พิจารณาว่านั่นคือคำเว้าที่ดีมีประโยชน์ แม้สิมีความขมอยู่ภายในก็ยังดีกว่าคำหวานที่หวังทำลาย คือจั่งสะเดาจั่งซี้ ถึงแม้ว่ามันสิขม แต่มันก็เป็นยาครับพี่น้อง เฒ่าแก่พ่อแม่โบราณเพิ่นจั่งได้เว้าเป็นผญาไว้ว่า คันว่าความเฮาเว้า ขมในอย่าฟ้าวจ่ม ลางเทื่อขมขี้เพี้ย ภายหน้าหากสิดี อย่าฟ้าวติเตียนเว้า ผักกะเดาขมขื่น ยามกินกับลาบก้อย สิหลงย่องว่าดี ครับพี่น้อง ผญามหาชอพาม่วนบทต่อไป ผญาเพิ่นว่า คันสิเที่ยวทางเวิ้ง ให้หาทิงบั้งใหญ่ คันสิขึ้นต้นไม้ ให้หาหม่องบ่อนลง คันสิไปทางหน้า ให้เหลียวหลังเบิ่งก่อน คันหากเป็นมะลืดทืดเฒ่า เซาถ่อนอย่าไป อันนี้เพิ่นเว้าสอนใจในทำนองว่า การสิเดินทางไกล ก็ขอให้เบิ่งความพร้อมก่อน หากยังว่าบ่พร้อม ก็บ่ควรที่สิเดินทาง เฒ่าแก่พ่อแม่โบราณเพิ่นจั่งได้เว้าเป็นผญา สอนจิตเตือนใจลูกหลานไว้ว่า คันสิเที่ยวทางเวิ้ง ให้หาทิงบั้งใหญ่ คันสิขึ้นต้นไม้ ให้หาหม่องบ่อนลง คันสิไปทางหน้า ให้เหลียวหลังเบิ่งก่อน คันหากเป็นมะลืดทืดเฒ่า เซาถ่อนอย่าไป เพิ่นว่าครับ ผญามหาชอพาม่วนบทต่อไป ผญาว่า คันหากได้นั่งบ้านเป็นเอกสูงศักดิ์ อย่าได้โว้โว้เสียงลื่นคนทั้งค่าย ซื่อว่าเป็นนายนี้ ให้หวังดีดอมบ่าว คันหากบ่าวบ่พร้อม สิเสียหน้าบาดเดิน อันนี้ก็อธิบายขยายความสั้นๆ ว่า คันถ้าได้เป็นหลัก เป็นผู้หลักผู้ใหญ่ เป็นผู้ปกค้ำปกครอง มีอำนาจราชศักดิ์ ก็อย่าได้คุยโว้โอ้อวดข่มเหงเบ่งทับถมผู้อื่น เพราะว่าความจริงแล้วผู้นำนั่นต้องมีความหวังดี และก็อ่อนน้อมถ่อมโตต่อประชาชน หากว่าประชาชนบ่พร้อม ไปไสมาไสก็บ่ได้เบิกบานดอกพี่น้อง พ่อแม่เฒ่าแก่โบราณเพิ่นจั่งได้เว้าเป็นผญาภาษาอีสานเตือนจิตเตือนใจไว้ว่า คันหากได้นั่งบ้านเป็นเอกสูงศักดิ์ อย่าได้โว้โว้เสียงลื่นคนทั้งค่าย ซื่อว่าเป็นนายนี้ให้หวังดีดอมบ่าว คันหากบ่าวบ่พร้อม สิเสียหน้าบัดห่าเดิน ครับพี่น้อง ผญามหาชอพาม่วนอีกจักบทเนาะพี่น้อง เป็นบทปิดท้ายสำหรับคลิปนี้ ผญาเพิ่นเว้าว่า คึดต่อไม้กางกอด้วงมาบุน คึดต่อควายบักตู้พันตายจ้อยหากิน คึดไปหลายนับมื้อยุ่ง มุ่งมาคือฮากไพร คึดไปหลายนับมื้อกว้าง คือซ้างมายดง อันนี้ก็ขออธิบายขยายความสั้นๆ ว่า อย่าไปคึดจริงจังกับอิหยังหลายคัก เพิ่นบอกว่าแฮ่งคิดแฮ่งลำบากยากยิ่ง ยุ่งยาก มีปัญหา ควรเฮ็ด ก็ให้เฮ็ดสิ่งที่ง่ายก่อน แล้วค่อยเฮ็ดสิ่งที่ยากไปทางหน้า ให้เฮ็ดสิ่งง่ายสบายไปดีกว่า เพิ่นว่าแนวนี้นะครับ ผญาเพิ่นจั่งเว้าไว้ว่า คึดต่อไม้กางกอด้วงมาบุน คึดต่อควายบักตู้พันตายจ้อยหากิน คึดไปหลายนับมื้อยุ่ง มุ่งมาคือฮากไพร คึดไปหลายนับมื้อกว้าง คือซ้างมายดง ครับพี่น้อง เอาละครับ พ่อแม่พี่น้องท่านผู้ฟังที่เคารพรักทุกท่าน ผญามหาชอพาม่วนมื้อนี้ก็มาถึงช่วงสุดท้ายแล้วเนาะ กับผมมหาชอก็สิขออำลาพาจากพ่อแม่พี่น้องท่านผู้ฟังที่เคารพไปเพียงแค่นี้ก่อน พบพ้อกันใหม่ในโอกาสต่อไป คลิปต่อไป สำหรับคลิปนี้กับผมมหาชอก็ขอกล่าวคำว่า สบายดีมีความสุขทุกๆ ท่านนะครับ